ทักษ์ รักษาจิตด้วยความดี แห่งนี้เป็นพระนักปกครอง พรหมวิหารธรรม น้อมนำเป็นหลักยึดมา เมตตา กรุณา มุทิตา อุเบกขา นำทายา เลื่องลือเรืองรอง ญาติโยม ท่านสาธุชนตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง เหตุก๋ารณ์ต่างๆ ตี้เกิดขึ้นกับตั๋วเฮาก็ต๋าม ตางประเทศชาติบ้านเมือง ตางโลกก็มีก๋านเปลี่ยนแปลง ญาติโยมนะ เฮาฟังข่าวก็เกิดมีความเศร้าความหยังเกิดขึ้นหลายอย่าง หลายตี้หลายตาง เป๋นต้นว่ามีสงครามเกิดขึ้น สงครามระหว่างยูเครนกับประเทศรัสเซีย สงครามกับหมู่อิสราเอลกับปาเลสไตน์อย่างต่างๆ ตี้ตะวันออกกลาง ประเทศตี้ได้ประสบปัญหาเกิดจากก๋านรบราฆ่าฟันสงครามน่ะ ก็ทำหื้อผู้คนได้เกิดความหายนะ ความเสียหาย ตึกรามบ้านช่องถูกทำลาย อย่างตี้เฮาหันตี้เปิ้นได้ออกตางโทรทัศน์ โอ้ เป๋นตี้วิตกเสียใจ๋อาลัย ตึกรามบ้านช่องถูกระเบิด ปรมาณูถูกระเบิดอย่างต่างๆ แล้วก็บางตี้บางประเทศมีน้ำท่วมน้ำหลาก แผ่นดินถล่ม แผ่นดินถล่มทำหื้อผู้คนตี้อาศัยพลัดพรากจากกั๋น ต๋ายจากกั๋น นี่เกิดขึ้นทั่วโลก ญาติโยมโลก แต่เฮามากลับมาดูบ้านเฮาเมืองเฮา บ้านเฮาเมืองเฮานี่ เรื่องของภัยธรรมชาติบ่ค่อยจะเกิดขึ้น ญาติโยม สามจังหวัดภาคใต้มีน้ำท่วมน้ำหลาก แต่ตางเหนือก็มีความหนาวปอสมควร ปออดรนทนได้ นี่คือเหตุก๋ารณ์บ้านเมือง เหตุก๋ารณ์ทั่วโลกตี้เกิดขึ้น ญาติโยมสาธุชน แต่บ้านเฮาเมืองเฮาภูมิใจ๋อย่างนึ่งว่า มีเตวดา เทวดารักษาบ้านรักษาเมือง สยามเทวาธิราช รักษาบ้านรักษาเมือง และรักษาพระพุทธศาสนา ตี้เฮาได้นับถือกั๋นนะ ญาติโยมนับถือกั๋น พระพุทธศาสนานั้นก็มีพระพุทธ พระธรรม พระสงฆ์ พระพุทธก็คือพระพุทธเจ้า พระพุทธเจ้าจะเป๋นผู้รู้ตื่นเบิกบาน แต่ถ้ามามองดู เฮามองกั๋นอย่างง่ายๆ ก็คือพระพุทธรูปตี้ตั้ง ตี้เฮาได้ไหว้ได้สาสักการะบูชา ไปไหนหันพระพุทธรูปเจ้าองค์ใหญ่ก็ยกมือไหว้สา ขอโจ้คขอปอน ป้องกั๋นภัยพิบัติต่างๆ บ่หื้อเกิดขึ้น นี่คืออานิสงส์ของพระพุทธ อานิสงส์ของธรรม ทุกวันเฮาก็ได้ยินเสียงธรรม เสียงธรรมจากวิทยุ จากโทรทัศน์ หรือจะอ่านจากตำรับตำรา นี่เสียงธรรม อย่างคลื่นสีขาวของเฮา วิทยุชุมชนคณะสงฆ์อำเภอฝาง ก็ได้ออกรายการตั้งแต่ 7 โมงเกิ่งถึง 8 โมง วันศุกร์ก็ตั้งแต่ 8 โมงเมื่อคืนถึง 10 โมงเมื่อคืน ออกรายการหื้อป้อแม่ปี้น้องได้ยินเสียงธรรม ธรรมะเป๋นเสียงอมฤต เป๋นเสียงเลิศประเสริฐ ตื่นเจ๊าขึ้นมา 6 โมงนี่ ตางวัดพระบาทอุดม วิทยุคลื่น 100.25 ก็เปิดเสียงธรรมะ โดยก๋านสวดมนต์แปล หื้อศรัทธาญาติโยมได้ไหว้ได้สา ถึงแม้ว่าเฮาบ่มีเวลาตี้จะไปนั่งไหว้นั่งสา อาจจะมีก๋านนึ่งข้าวเป่าไฟ ทำสำรับกับข้าวอย่างต่างๆ แต่ขอหื้อได้เปิดมีเสียงธรรม ตี้บ้านตี้จอง เสียงธรรมเป๋นเสียงตี้ประเสริฐ เมื่อธรรมมี อธรรมก็หมดไป อธรรมคือความชั่วร้ายต่างๆ ก็จะหมดจากบ้านจากจองไป นี่คือเสียงธรรม ต๋อนค่ำมาแหมญาติโยม 18 นาฬิกา 6 โมงเย็น ก็จะได้เปิดทำวัตรสวดมนต์แปล ทั้งต๋อนเย็น ต๋อนเจ๊า หื้อเฮาและต้านตังหลายได้สดับรับฟังเสียงธรรม ตื่นเจ๊าขึ้นมาตั้งแต่ตี 3 เปิ้นก็มีเสียงธรรมมาจากสถานีใหญ่ สถานีใหญ่ก็ดอยเจริญ วัดป่าดอยเจริญปุ้นนะ ก็ออกเสียงธรรม แล้วก็คลื่นสีขาวก็ประชาสัมพันธ์เกาะก่ายไปทั่ว นี่โยมต้านสาธุชน อันนี้คือเสียงธรรมะ เสียงของพระธรรม พระสงฆ์เช่นเดียวกั๋น พระสงฆ์นี่ได้ทำหน้าตี้เป๋นผู้นำตางจิตตางวิญญาณของศรัทธาญาติโยม อยู่วัด ต๋ามประพฤติปฏิบัติ สวดโยโกฮ้องกวาดทรายดายหญ้า นำศรัทธาญาติโยมสร้างวัดวาอาราม แล้วก็เป๋นผู้ทำหน้าตี้หื้อสังคมสงบสุข มีก๋านไปแสดงธรรมเตสน์ธรรมอนุเคราะห์สงเคราะห์ หื้อแก่ศรัทธาญาติโยมต้านสาธุชนตังหลาย เพราะฉะนั้นพระพุทธพระธรรมพระสงฆ์จึงเป๋นพระรัตนตรัยตี้สำคัญ ตี้สำคัญอย่างยิ่ง เพราะฉะนั้นเฮาเป๋นชาวพุทธตังหลายก็จะต้องร่วมด้วยช่วยกั๋น พระสงฆ์ตี้ในวัดเนี่ยเปิ้นบ่มีไฮ่ บ่มีนา บ่มีก๊า บ่มีขาย ก็ก๋ำลังจากญาติโยมต้านสาธุชนตังหลายได้จ้วยทำค้ำชู อุปถัมภ์ค้ำชู เพราะว่าต้านมีหน้าตี้ศึกษาเล่าเรียนประพฤติปฏิบัติธรรม ถ้าพระสงฆ์บ่ได้ฮับอุปถัมภ์ค้ำชูจากญาติโยม ก็บ่สามารถตี้จะเผยแผ่ธรรมะกำสอนขององค์พระสัมมาสัมพุทธเจ้าได้ เพราะฉะนั้นโบราณเปิ้นจึงได้ถือคติ พระสงฆ์นี่เป๋นผู้นำ เป๋นผู้นำจิตวิญญาณ คืออยู่วัดอยู่วาเนี่ยบ่มีไฮ่นาป่าตาง ก็ต้องอาศัยญาติโยม เป๋นตุ๊เจ้าตี้ต้องศึกษาเล่าเรียน เป๋นตุ๊เจ้าต๋าดี ตุ๊เจ้าต๋าดีนะคือมีสองต๋านะญาติโยมนะ ต๋านอกกับต๋าใน ต๋านอกก็คือหันกั๋นทั่วไปนะ หันเป๋นรูปพรรณสัณฐาน เนี่ยต๋าดี ต๋าอายุเข้ามาปูนอี้ก็ยังหันชัดหันแจ้งอยู่ ตุ๊เจ้าต๋าดี แต่ต๋าดีแห่งประเภทนึ่งคือต๋าใน ต๋าในจิตในใจ๋ของครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ตี้ได้เกยฮ่ำเฮียนศึกษามา มีความฮู้ตี้จะแนะนำพร่ำสอน เจิญจวนญาติโยมเข้าขึ้นวัดปฏิบัติธรรม ชี้แจงแถลงไขต่างๆ นี่คือตุ๊เจ้าต๋าดี ว่าโดยก๋านตุ๊เจ้าต๋าดี โบราณเปิ้นบอกว่าตุ๊เจ้าต๋าดี ไปจูงศรัทธาต๋าบอด ตุ๊เจ้าต๋าดีไปบ่ฮอด ต๋าบอดนำไป อันนี้หมายความว่าจาใดญาติโยม มันเป๋นปริศนาปัญหาธรรม ตุ๊เจ้าต๋าดีไปจูงศรัทธาต๋าบอด คือต๋าดีคือต๋าในนะญาติโยมนะ ต๋าใน ต๋าแจ้งต๋าใส ได้ฮ่ำได้เฮียน ได้มีประสบก๋ารณ์ ได้ไปหันความตุ๊กข์ความยาก ได้มีความฮู้ศึกษากับครูบาอาจ๋ารย์มา ก็ฮู้สึกว่ามีต๋าดีตางใน พอตี้จะได้แก้ไขสังคมหื้อเกิดความสงบสุขได้ ตุ๊เจ้าต๋าดีไปจูงศรัทธาต๋าบอด แต่ตุ๊เจ้าต๋าดีไปบ่ฮอด ศรัทธาต๋าบอดนำไป นี่หมายความว่าจาใด คือหมายความว่า ตั๋วอยู่ตี้จอง ต๊องอยู่ตี้บ้าน กำว่าจองนี่ตางภาษาไตใหญ่เปิ้นฮ้องว่าเป๋นวัด เป๋นจองตี้อยู่อาศัยนี่เป๋นวัด วัดวาอาราม ถึงแม้ว่าตุ๊เจ้าจะมีความฮู้ความสามารถ แต่ศรัทธาบ่อุปถัมภ์บำรุง บ่เข้าวัดเข้าวา บ่นำโภชนาหาร ไปทำบุญทำตาน ก็ไปบ่ฮอด ไปบ่รอด ตุ๊เจ้าต๋าดีไปจูงศรัทธาต๋าบอด ตุ๊เจ้า เจ้าต๋าดีไปบ่ฮอด ศรัทธาต๋าบอดนำไป คือน้ำพึ่งเรือ เสือพึ่งป่า ญาติโยม เปิ้งพาอาศัยซึ่งกั๋นและกั๋น ในปัจจุบันเปิ้นจะฮ้องว่า พลังบวรน่ะ พลังบวร มีวัด มีบ้าน แล้วก็มีราษฎร เนี่ย พลังบวร บ้านวัดโรงเรียน บ้านวัดราษฎร บวร บ วแหวน ร เรือ บวร แปลว่าความเจริญ ความรุ่งเรือง ความวัฒนาถาวรอันจะเกิดมีขึ้น กับชุมชน กับตี้เราอยู่ร่วมอาศัยกั๋น เนี่ย พลังบวร พลังก็คือกำลังอันสำคัญ ตี้จะจ้วยกั๋นผลักดันสร้างความสุข หื้อแก่ป้อแม่ปี้น้องประชาชนระหว่างบ้านวัด วัดบ้าน แล้วก็ราษฎร ตลอดเถิงโรงเรียนสถานการศึกษา เพราะฉะนั้นนี่ต้องร่วมด้วยช่วยกั๋น ทีนี้สิ่งตี้จะบำรุงครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ตี้หันชัดๆ ง่ายๆ ก็คือเรื่องของก๋านได้ถวายอาหาร ญาติโยม อาหารคือเป๋นก๋ำลังอย่างนึ่ง ท้องของเฮาเมื่อมันหิวแล้วบ่สามารถตี้จะเดินต่อไปได้ ก๋องทัพต้องเดินด้วยท้องนะ ก๋องทัพตี้เป๋นตำรวจ ทหาร ตี้ไปป้องกั๋นประเทศ ถ้าบ่มีเงินก๋องทุน มีอาหารสนับสนุน ไปบ่ฮอด ญาติโยม ก๋องทัพต้องเดินด้วยท้อง ญาติโยมก็เหมือนกั๋น เฮาจะเฮ็ดก๋านเฮ็ดงาน ทำก๋านทำงาน จะต้องมีอาหารเป๋นก๋ำลัง ตี้จะต่อสู้ดำเนินชีวิต ถ้าเกิดความหิว ความโหยหาขึ้นมาแล้วก็บ่สามารถตี้จะทำได้ อันนี้หลวงพ่อก็จะเอาเรื่องของโภชนะทานกถา ว่าด้วยก๋านถวายอาหารตาน อันนี้พระพุทธเจ้าตรัสไว้ในพระไตรปิฎกนะ ญาติโยมนะ โภชนสูตร โภชนสูตร สุมหาวรรค ปฐมปณสาสน์ อังปัญจกถา พระไตรปิฎกเล่มตี้ 22 หน้าตี้ 37 พระพุทธเจ้าเปิ้นตรัสว่า อายุโท พลโท ธีโร วัณณโท ปฏิภาณโท สุขัสสะ มาตา เมธาวี สุขังโส อธิคัจฉติ ซึ่งแปลเป๋นภาษาไทยก็แปลว่า ปราชญ์ผู้มีปัญญา ให้อายุย่อมได้อายุ ให้พละย่อมได้พละ ให้วรรณะย่อมได้วรรณะ ให้ปฏิภาณย่อมได้ปฏิภาณ ให้สุขะย่อมได้สุขะ คือความสุข นี่อย่า ปราชญ์นะ ปราชญ์ผู้มีปัญญา ท่านผู้รู้ มีพระสัมมาสัมพุทธเจ้าเป๋นต้นเป๋นประธาน ปราชญ์นะ ญาติโยม ก็แปลว่า อายุโท พลโท ธีโร ปราชญ์ผู้มีปัญญาให้อายุย่อมได้อายุ คนเฮานี่ ถ้าเฮาจ้วยเหลือเฟือฟาย อนุเคราะห์สงเคราะห์แก่บุคคลอื่น ให้อายุแก่ไปต่อไปเติม อย่างเฮาได้จ้วยเหลือผู้เฒ่าผู้แก่ ป้อแม่ศรัทธาญาติโยม ผู้ไข้เจ็บป่วยติดเตียงเนี่ย เฮามีหยังไปแบ่งปันหื้อ เฮาหื้ออายุแก่ท่านตังหลายเหล่านั้น เฮาก็ได้อายุยืน ญาติโยมนะ อายุโท พลโท ธีโร ปราชญ์ผู้มีปัญญาให้อายุย่อมได้อายุ วัณณโท ปฏิภาณโท ให้พละย่อมได้พละ ให้พละหื้อก๋ำลัง ญาติโยม ก๋ำลังเปิ้นมีกิ๋นมีตานมีงานไปจ้วย ยกเต็นท์ยกหยังจ้วยทำสำรับกับข้าวยกจากตี้นั่ง มีรถมีหยังก็ไปจ้วยเปิ้น ขนนั้นขนนี้ เรียกว่าให้พละให้ก๋ำลังเนี่ยก็ย่อมได้ก๋ำลัง เฮาก็ได้ก๋ำลังตวย ต่อไป สุขัสสะ มาตา เมธาวี ให้วรรณะย่อมได้วรรณะ ให้วรรณะย่อมได้ วัณณโท ปฏิภาณโท ให้วรรณะย่อมได้วรรณะ ให้พละย่อมได้พละ สุขัสสะ มาตา เมธาวี ให้ปฏิภาณย่อมได้ปฏิภาณ ให้สุขย่อมได้สุข ให้ปฏิภาณ ให้ความรู้ นะ แนะนำพร่ำสอน ให้ความรู้ แจกหนังสือหนังหาธรรมะ พิมพ์หนังสือหนังหาแจกให้ความรู้ ให้ปฏิภาณความรู้แตกฉานต่างๆ ก็ได้ปฏิภาณ ให้สุขะย่อมได้สุขะ ให้ความสุขย่อมได้ความสุข ญาติโยมนะ ความสุขนี่ทุกๆ คนต้องก๋าน และปรารถนากั๋น เฮามีความสุขอี้ เปิ้นตุ๊กข์เหลือเฮา ญาติโยม ตุ๊กข์เหลือเฮา เฮาจะอย่างไรปั๋นความสุขตี้เฮามีอยู่เนี่ย หื้อแก่คนอื่น ให้ความสุขย่อมได้ความสุข ญาติโยมท่านสาธุชนทั้งหลาย ก็ลองไปดูสารคดีตี้เปิ้นตุ๊กข์เปิ้นยาก เป๋นคบคนอยู่ตี้แอฟริกา แอฟริกาเนี่ยคนผิวดำ ญาติโยม อยู่ถิ่นกันดารแห้งแล้ง ฟ้าฝนบ่ตกถูกต้องต๋ามฤดูกาล มัวแต่เลี้ยงวัวเลี้ยงหยัง เลี้ยงกะสัตว์ตี้เป๋นต่อชีวิตเขา เขาก็เอาเลือดวัวเลือดหยังมากิ๋น เป๋นคนดำสูง ญาติโยม แต่ลูกก๋ำเนิดเกิดมา บ่ถูกสุขลักษณะนิสัย สุขพลานามัยต่างๆ ญาติโยม ผอมกะย่องกะแย่ง เพราะขาดสารอาหาร สารอาหารนะ เปิ้นก็มีก๋านบริจาค เป๋นนมผง นมเปรี้ยว นมหยัง เฮาหื้อไปเต๊อะญาติโยม เป๋นจะต้องว่าเป๋นญาติ เป๋นปี้ เป๋นน้อง แต่พระพุทธเจ้าตรัสว่า มนุษย์ในโลกเนี่ยเป๋นญาติเดียวกั๋นหมด มีสภาพเหมือนกั๋น เป๋นญาติตี้เกิดมาแล้วแก่เจ็บต๋ายเหมือนกั๋น ญาติโยมจะไปถือว่าคนชาตินั้นชาตินี้ บ่ใจ้ญาติ บ่ใจ้ปี้ บ่ใจ้น้อง บ่ใจ้คนตี้ร่วมต๊องกั๋นมา ก็ถือว่าเป๋นญาติธรรม ญาติทางชีวิต ญาติทางมนุษยโลก ญาติโยมจ้วยเหลือเฟื่อฟายอนุเคราะห์สงเคราะห์ซึ่งกั๋นและกั๋น เนี่ย ให้ความสุขย่อมได้ความสุข อันนี้เป๋นเรื่องของโภชนทานกถา ว่าด้วยก๋านให้ทานอาหาร อาหารนี่เป๋นหลักนะ ญาติโยม เป๋นหลัก เพราะฉะนั้นอาหารตี้ว่าเป๋นหลักนี่ เวลาเฮาไปโรงพยาบาล ไปหาหมอ ไปตรวจไข้ ไปเจ็บนั่นเจ็บนี้ เปิ้นจะถามว่า กิ๋นข้าวได้ก่อ เนี่ย ประโยคแรก ญาติโยม เปิ้นกิ๋นข้าวได้ก่อ ถ้ากิ๋นข้าวได้ โอเค เปิ้นว่าอาหารเนี่ยเป๋นปัจจัย เป๋นยาสำคัญประเสริฐที่สุดละ อาหารเนี่ย ข้าวเนี่ย กิ๋นข้าวได้ก่อนี่ ถ้ากิ๋นข้าวได้ เออ บ่เป๋นหยัง บ่ต๋าย เนี่ย ถ้ากิ๋นข้าวบ่ได้ 3 วัน 7 วันเนี่ย โอ้ เปิ้นก็ลำบากอยู่ เปิ้นก็จะต้องหาน้ำกงน้ำเกลือ เติมยาเข้าไปตี้มีสารวิตามินเข้าไป ยาวิตามินเข้าไป เพื่อไปทดแทนอาหารตี้กิ๋นเข้า เพราะฉะนั้นอาหารตี้เฮากิ๋นลงไปนะ มันเป๋นยา ญาติโยมนะ ยา วันนั้นไปฉันอาหารป่า แม่แจ่ม ญาติโยม ตี้บ้านโยมเพ็ญศรี เปิ้นทำสำรับกับข้าวมา เปิ้นว่าอาหารป่าหลวงป้อ เป๋นผักไม้ไส้เขือ เป๋นน้ำพริกต่อ เป๋นอะหยังหลายๆ อย่าง เป๋นต้มผักอย่างนี้ อาหารป่า นี่ญาติโยม อาหารป่า เป๋นอาหารตี้บ่เป๋นพิษเป๋นภัย ต่อตี้เฮาบริโภคลงไป ถ้าเฮาไปกิ๋นจิ๊นกิ๋นเนื้อ ฟะฟะเฟยเฟย กิ๋นยาเสพติด กิ๋นเหล้ากิ๋นสุรายาเมาแอลกอฮอล์เข้าไปเนี่ย มันเป๋นพิษตังนั้น เป๋นพิษตี้ไปชโลม ไปไหม้จิตไหม้ใจ๋ ไหม้ต๊องไหม้ไส้ กระเพาะเฮาจะหวาก จะมีแผล เพราะกิ๋นเหล้าเข้าไปน่ะ กิ๋นสุราเข้าไป เหล้าสุราบ่าเดี่ยวนี้ ซ้ำทำเองกลั่นเอง ต้มเองอะ แต่ไปขออนุญาตจากทางก๋าน ขออนุญาตจากทางก๋าน ดีกรีบ่ว่ากั๋นละ ญาติโยม ดีกรีเหล้าเนี่ย เฮาเอาหญ้าคาไปจิ เหล้าตึงวันเอาไปไฟไปเผานี่ บุบ อ้าว ปุ๊ดโต้ มันเกินกว่าแอลกอฮอล์นะ เออ นี่ญาติโยม อันเนี้ยอันตราย อันตราย ไปเผาปอด เผาไส้ ไปเผาลำคอ ปากโฮ่ห้า โฮ่ห้า ไปเผาเนื้อเผาหนัง บ่มีผิวพรรณวรรณะ ญาติโยม มันเผาเนื้อเผาหนัง มันเป๋นสิ่งตี้เผาผลาญร่างกายเฮา นี่ฝากไว้เน่อ เลือก บริโภคอาหารตี้มีประโยชน์ต่อร่างกาย พระพุทธเจ้าได้หื้อเฮาได้พิจารณาอาหาร เรียกว่าอาหารตี้จะเป๋นโภชนาการต่อร่างกาย ปัจจเวก คือพิจารณาเหียก่อนจึงบริโภค ต้องไปฮับอาหาร อย่างเปิ้นทำสำรับอาหารกับข้าวบุฟเฟ่ต์อะ ญาติโยม คำว่าบุฟเฟ่ต์นี่มันมีหลายอย่าง เปิ้นทำใส่จาน ใส่กะละมัง ใส่อะหยังภาชนะไว้ เฮาก็เอาจ๊อนเป่า เอาถ้วยเป่าจ๊อนไปตักข้าวก่อน ข้าวนี่เป๋นหลักนะ ข้าวนี่เป๋นหลัก แล้วก็พิจารณาอาหารเนี่ย อันใดตี้มันถูกธาตุอะ ถูกตั๋วเฮาอะ บ่หื้อมันเป๋นพิษเป๋นภัย เฮาก็เอาอันนั้น เอาน้อยนึ่ง ญาติโยม จะไปเอานัก จะไปเอานัก เผื่อคนตังหลังตวย เวลาไปตักอาหารเนี่ย บางทีต๋าเฮาไปสัมผัสอาหาร โอ้ อันนี้มันน่าจะลำอร่อย ตรงโต๊ะไปตักเอาหมด คนตังหลังหมดปึ๊ด บ่ได้กิ๋นสักกำนี่ ญาติโยมนะ อย่างเฮาไปสังเกตสังกา เปิ้นมีโรงทาน โรงทานตี้ไหนก็ต๋ามเลย ญาติโยม อาตมาก็ไปนั่งสังเกต มันบ่ใจ้เอาเฉพาะปอกิ๋นนะ ใส่ถุงใส่หยังห่อ เปิ้นว่าเจ๊ห่อ ห่อไปตวย อะโธ่ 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 ห่อใส่รถ บางทีก็หิ้วบ่แปะ พระพุทธเจ้าสอนว่าหื้อโภชเนมัตตัญญุตา รู้จักประมาณในก๋านบริโภค ก๋านกิ๋นอาหาร จะไปฉันนัก จะไปกิ๋นนัก จะไปกิ๋นน้อยหื้ออดหิว หิวโชยต่อร่างกาย คือกิ๋นแต่ปอดี ปอดี บริโภคอาหารตี้มีประโยชน์ต่อร่างกาย นี่ก็เรียกว่าโภชนากถา ว่าด้วยก๋านบริโภคอาหาร ถวายอาหาร เฮาไปอาหารแก่สังฆะพระสงฆ์ ก็หื้อพระเจ้าพระสงฆ์ได้ฉันได้บริโภค ก็เลือกอาหารตี้ดีมีประโยชน์ อาจจะเกิดมาจากธรรมชาติ หน้าฤดูกาล ญาติโยม หน้าฤดูกาล ก็ไปถวายแล้ว เฮาก็จะได้บุญได้กุศล คนเฮาจะอยู่ด้วยอาหาร เวลาจะฉันอาหารกิ๋นอาหาร เปิ้นจึงปัจจเวกก่อน ปาฏิสังขา โยนิโส ปิณฑะปาตัง ปฏิเสวา เนี่ย อาหารตี้บิณฑบาตมาแล้ว บริโภคแต่ปอดี อย่าไปกิ๋นเกิน จะไปบริโภคเกิน ได้มาแล้วอย่างอาหารบิณฑบาต อาตมาภาพก็บอกคือพระหื้อเณร ตี้ญาติโยมใส่บาตรนะ เป๋นของตี้มีก้าตังนั้น ญาติโยม กึ๊ดเป๋นสตุ้งสตางค์ ได้มาแล้วจะไปกิ๋นขว้างโบ๊ะขว้างบะ บางทียังเต๋มบาตรอยู่เอาไปทิ้ง ทิ้ง หมาก็กิ๋นบ่ได้ หยังก็กิ๋นบ่ได้ มันเป๋นประโยชน์ต่อร่างกายคนอื่น ตี้เปิ้นอยู่วัดอยู่วา ก็แบ่งปันอาหารเพื่อความสุขหื้อแก่บุคคลอื่น จะไปบริโภคจำเพาะทุผู้เดียวนะ ญาติโยม แบ่งกั๋นกิ๋นกั๋นใจ๊ นี่ก็ขอฝากไว้ เอาละ วันนี้รายการธรรมะประทีปส่องทางส่องตางหมดเวลา เวลาหมด ก็ต้องอำลาผาจาก จากญาติโยมท่านสาธุชน พรุ่งนี้ก็เจอกั๋นใหม่นะ ต๋อนเจ๊า 7 โมงเกิ่งเถิง 8 โมง รายการธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหันษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร